వందనకు అందరికీ అందరూ సాయమినరే యేసుక్రీస్తు పేదటే ఈ వెనలరీ లైవ్ ప్రోగ్రామ్కి మేమందరం నన్ను ఆహ్వానిస్తున్నాం. నిజంగా దేవుడు చాలా గొప్ప దేవుడు, మన దేవుడు. మనకి ప్రతిరోజు ఈశ్వరు మీను మన వాకింగ్ అందడానికి తర్వాత మన జీవితతే మనడు ఇంకో రోజు ఓడడానికి వాడు మన సాయంత్రం కూడా మీను చాలా కాపాడను దేవుడు వానికి వంద నాకు మనడు బైబిల్ స్టడీ మన తుంగర మీనాడ వాక్య ధ్యానం యవ్వన కుశల కబుర్ నుంచి మనడు చాలా విషయాలు మనం నేర్చుకున్నాడు మీనాడ నాడు కూడా మన ఊడు కడ యవ్వన కుశల కబురు 8వ అధ్యాయం. యవ్వన కుశల కబురు 8వ అధ్యాయము 1 నుంచి 11 వరకు మనడు నాడు క్యాన్స్ కడ మీకు బైబిల్ మతుకు మరి బైబిల్ తీసి మీరు ఊడాడి నేను చదువుతాను, భాషతో నేను చదువుతాను. యవ్వన కుశల కబురు 8వ అధ్యాయం 1 నుంచి 11 వరకు నేను అనమాట ఊడకడ నేను చదువుతాను. మీరు బైబిల్ మతు కూడాటి లేకపోతే మీరు క్యాన్ చేయండి. కొన్ని యేసు ఒలివ మారకు మందని ಮೆಟ್ಟದಿಗೆ ಹತ್ತು. ಮರುಸటి రోజు పంగు వీత పొదినే ఓంಡು ಗಿರುಡಿ దేవుడి గుడికి వత్తస్కే జన కందరు ఉన్నగ వత్తరు ఓంಡು ಕುದಿ ಮಂಜಿ ಒರಿಗೆ ಬೋಧಕೆತ್ತನಕ್ಕೆ ಮೊದಲಿಸ್ತು. ಅಸ್ಕೆ ಆಜ್ಞಾಕಿని ಬೋಧಿಸಿನವರು ಪರಿಸೇಯರ್ಕು లంజతనం తుంగుతవరు నాటుటిని గట్టి పేసి ఓనగ తచ్చి దానిని అందరూ మున్నే నిలవాటి బోధకుండా ఈ నాటుడి లంజతనం తుంగరే మన్నంగా గట్టి పెయిత్తరు. ఇలాంటి నాటుకిని రాయుకు ఎస్సి ఆకువాలే ఇంజరే మోసే రాస్త పుస్తక మనకి ఆజ్ఞ ఈసి మినో అలా ఇత్కు నిమ్మ బాతికెచ్చి నేను ఇంజరే తలుపుతారు. ఓనిని ఇరికిసి ఓని పొర తప్పు వాటవాలి ఏం చేయాల తలుపుతారు. గోని యేసు బోనో వంగి ఓని వేల్కిన తోటి నేల్ది రాస్తో ఓరు ఊకే ఓనిని తలుపరి మత్కడే వాడు తిన్నంగా ఊడి మీ అవుటే పాపమిల్లో వండు బేనుండు ఓండు మొదటి దీని పొర రాయి ఎస్స ఇంజరే కెచ్చి మళ్ళీ వాడు వంగి నేల్ది రాస్తో ఓరు ఆ మాటకి అన్స్తస్కే పెద్దటూరు నుంచి చిన్నటూరు దాకా ఒరొరు అగ నుంచి దెమ్మిరి అత్తోరు. యేసు ఒంటరిగా మత్తో ఆ నాటుడి నడువు నిచ్చి మత్తే. ఆ నాటుడి తప్ప ఇంకా ఏరే బేనూరు ఇల్లురించి యేసు ఊడి నాటుటినే నీ పొర తప్పు వాడుతారు బెగ్గత్తోరు కనీసం ఒరండన నీ పొర తప్పు వాటిలోనే ఇంజరే కెత్తో దానికి అద్దు ఇల్లే పెబ్బ అస్కి యేసు దాని నూడి నన్ను కూడా నీ పొర తప్పు వాడను నీ మన్ను ఇంకా పాపం తుంగొద్దు ఇంజరెకెత్తు. ఇక మా నూడుకు యవ్వన కుశల కబురు 8వ అధ్యాయం 1 నుంచి 11 వరకు మనం చదువుతాడా. ఇక మా నూడుకు మన అంశం నాటి బాధ్యతకు తప్పు తుంగుత నాటోడి సెమిస బరదటం. ఇక నాటుడి మీదే ఆనాడు బేల సెమిస భరత ఇత్తది మన ఓడకన్నాడు. ఇక మున్న ఓడుకు మనడు అత్తవరం మనకి వేస్తాడా యేసు బెగమంజి మరి బోధ తుంగరు మీన ఎత్తుకు గుడి దగ్గర మంచి మరి బోధ తుంగరు మీను డేరని పండుగకి వత్తో ఆగ వాసి ఆగ మంచి మరి ఆగ మందిలో చాలా మందికి బోధిస్తారు మొత్తం. ఇంకో రోజు కూడా యేసు మరి మెటద్కి వత్తో పాదన మొత్తం ఒలివ మారకు మందని మెటద్కి వత్తో తర్వాత పంగు వైత పొదినే మళ్ళీ గుడికి గిరిడి వస్తా అనమాట. మరి జనాకందరు వస్తారక మరి బోధిసేవారు ఏం జరగడు మత్తస్కే మరి బోధిస్తాం మరి మొదలిస్తాం మరి మొదలిస్తే పై బాతత్తే ఇత్తది మనడు ఊడకడ. మరి మున్నే మన ఊడుకు మరి 1 నుంచి 5 వరకు మన ఊడుకు మరి తప్పు తుంకుత నాటుడు మింది మరి 3 నుంచి 5 వరకు మన ఊడతాడు నాటుడు గురించి మరి తప్పు తుంకుత నాటుడు మింది. ఈ గూడ్కు బేనర్ తీసుకొస్తారు ఎత్తుకు ఆజ్ఞాకిని బోధిస్తున్నారు పరిసేయర్కు లంజతనం తుంపుతవారు నాటుడిని పేసి ఉనకు తచ్చి దానిని అందరు మునే నిలవాడుతారు. ఈ గోడటి మరి మరి లంజతనం తుంపుతవారు నాటుడు మధ్య తప్పు తుంపితే ఆ నాటుడిని బేజమని తీసుకొస్తారు ఎత్తుకు మరి బోధిస్తున్నారు మరి పరిసేయర్కు తీసుకొస్తారు బెగ్గ యేసు క్రీస్తుని మునే తీసుకొస్తారు. మరి యేసు బెగమైన ఎత్తుకు గుడి దగ్గర బోధిస్తారు మొత్తం అందరు చాలామంది క్యాన్సర్ మొత్తారు ఇంజే
ఓరకు తీసుకొచ్చి ఓ నెల మున్నే మరి వాటి మరి చాలామంది జనం మొత్తం యేసుక్రీస్తు మొత్తం మరి యేసుక్రీస్తుని వారు తలుపున్నారు బేలాయిన జరే బోధకుండా మరి ఈ నాటుడు లంచితనం తుంగోరే మన్నంగా పెయిత్తమ్మమ్మ ఇలాంటి నాటుకి నీ రాయికేసి అవకోవాలింజరే మోసే రాస్తా పుస్తకతి మిందే కదా ఆజ్ఞ మినా కదా తలుపున్నారు ఈ గోడటి మరి ఆగ నాటుడి మీదే కానీ మనసు ఇల్లు వారు బాధకి వచ్చినారు మరి ఈ నాటుడు తప్పు తుంపితే లంచితనం తుంపితే నాటుడు మిందే ఇంజో తీసుకొచ్చి తప్పు తోచున్నారు కనుక మనసు నిల్లో వాళ్ళకి వారు బాధ తలుపున్నారు మరి మోసే ఆజ్ఞ మినాగాని తలుపున్నారు అవును లేవికాండ మన రోడ్కు మంత మరి లేవికాండం 20 అధ్యాయము మరి 10వ వచనం మంత బెడన తప్పు దుంకు లంచితనం దుంకుని రాయికేసి అవకోవాలిందరక మంతే మీరు చదవచ్చు మరి దేవుడు రాస్తే పుస్తకాన్ని ఇక మన డోడ్కు మరి మోసే ఆజ్ఞ మినా కదా ఎంజరు మరి ಕೆಚ್ಚನು ஒரு ಪ್ರಶ್ನೆ ತಲುಪನವರು ஒரு ಪ್ರಶ್ನೆ ಬಾಧ ಎತ್ಕು ಅలా ಎತ್ಕು ನಿಮ್ಮ ಬಾಧ ಕೆಚ್ಚನಿಂದ వీటికి ஒரு నాటుడు తప్పు తుక్కుత నాటుడు మీదగా మరి మోసే ఆజ్ఞ బాధ ఎత్తుకు ஒரு నాటుడు కానీ మనుషులు కనిపోయినా తప్పు తుంకు లంచతనం తుంకుని రాయికేసి అవకోవాలి ఇత్తది ఆజ్ఞ అనమాట మరి వాళ్ళు ನಿಮ್ಮ బాధ తింగితే ನಿಮ್ಮ బాధకి ఇది జరే తలపనరు అది మంచి ಬೇರೆಯವರಿಗೂ మరి పరిచయకు మరి బోధ తొమ్మినವರು అందరూ వాసి వారు తలుపునరు అది యేసుక్రీస్తు మొత్తం ఇంకా చాలామంది జనం మొత్తం ఊటగా ఒకసారి ఊటగా ఆ నాటుడి పరిస్థితి ఒకటి ఒక నాటోటిని తీసుకొచ్చి అందరూ ముందే ఆగ వాడుతారు నిలవాడుతారు ఒకసారి ఆ నాటుడి పరిస్థితి ఊడుకున్నాడు మరి తప్పు దొంగత ఆ యొక్క బాధ మీదే ఆ నాటుడు గయం చాలా సిగ్గుమంతే ఆ నాటుడికి చాలా భయం అంతే వారికి ఊరందరూ అవిగుతారు బేలైతే భయం అంతే చాలా బాధ అంతే మరి కంటికి నేరు అంతే మరి తలకై మరి ఇరుపు వాటి మరి మందొచ్చు వారికి మరి అందరి ముందే నిచ్చిమిందే కాబట్టి ఆ నాటుడి పరిస్థితికి చాలా బాధకరం అలాంటి బాధతో నిశ్చిమత్తక మరి యేసుక్రీస్తు మొత్తం చాలా మంది జనం మొత్తం మనుషులకు మొత్తారు కానీ ఇక మరి ఆ తప్పు దుంకుతా మనుషుండిల్లో ఊడటి మనుషుండిల్లో కానీ ఆ నాటుడు మాత్రం మగ మిందే మరి ఏసుని ఒక ప్రశ్న తలుపున్నారు ఆ తప్పు దుంకుతా నాటుడిని తీసుకొచ్చి ఏసుని ఒక ప్రశ్న తలుపున్నారు మరి ನಿಮ್ಮ బాధకైతుంది ನಿಮ್ಮ మరి బాధకైతుంది అనుకుని తలపన్నారు ఇంకా మనం మున్నటి ఓడక్కడ మరి 6 నుంచి 9 వరకు మన ఓడక్కడ ఓనిని ఇరికిసి ఓను పొర తప్పు వాటవల ఇంజి ఇలా తలుపుతారు గోని ఏసు బోను వంగి ఓను వేలికిందోట నేల్దే రాస్తూ ఇంకోటి ఓరు భారాల తలుపుతారలే ఓని ఇరికిసవలింజని తలుపుతారలే మరి ముందే మనం ఓడతారా మరి తప్పు తుంకుతా నాటోటిని గురించి మనం ఓడతాడా రెండోది మనం ఓడుతాడా మరి యేసుక్రీస్తు రచించిన దేవుడు ఇంత మాట తినిపేసి మనం ఓడకడ ఈ గూడుకు మరి యేసుక్రీస్తుని వాళ్ళు తలుపుతారు మరి నేను బాత్ తుంగి తినేదరే మరి నేను బాత్కి అయితే నేను తలుపుతారు బారాల తలుపుతూ వనుపరు కుట్ర మరి యేసుక్రీస్తుని బేలకన్నా ఇరికిసవాలి మరి బేలకన్నా ఓని ఇరికిసి ఓని బేలకన్నా ఓని శిక్షిసవాలి శిక్ష అవుతుందో వాళ్ళు ఇత్తదు ఒక మందిని పరిచయరు కానీ వేరే ఈదురు కానీ లేకపోతే ఆ బోధిస్తున్నారు వారు కుట్ర అనమాట ఇదంతా ఇంకోటి మరి యేసుని ఇరికిసవాలి ఏం సరే వారి ప్రయత్నం కానీ యేసుక్రీస్తు బాతవరు మొత్తం యేసు మరి నేల్ది రాసరు మొత్తం మరి అక్కడ నేల్ది బాత రాసడం మనకు తెలియదు కానీ నేల్ది రాసరు మొత్తం మరి యేసుక్రీస్తు నాకు 2 సమాధానమైన మరి మోసే ఆజ్ఞ తినిపేసి వాడు బాతికెత్త ఎత్తుకు మరి ఆ నాటుడు తప్పు తుంకుతాయి కనుక మరి లంచతరం తుంకుతాయి కాబట్టి తప్పు తుంకుతాయి కాబట్టి మరి ఆ నాటుడిని రాయికేసి అవకాశం జరిగి వాడికి ఎత్తవచ్చు లేకపోతే మరి అవకొద్దు జరే కూడా వాడికి ఎత్తవచ్చు ఎత్తుకోరటి అవును జరికి ఎత్తవచ్చు ఒకటి కాదు జరికి ఎత్తవచ్చు 2 మాట వాడికి ఎత్తవచ్చు కానీ ఈ గేమ్ ఏందో రొట్టి
ఇంకేవరు కుట్ర మీద అనమాట, ఆ పరిసర కుట్ర బాధ్యతకు. ఒకవేళ ఓండు మరి రాయికేసి అవుకోవాలి ఇందరికి ఎత్తరు అనుకో యేసుక్రీస్తు, ಆಗ మరి పక్కదే సైనికులకు మంతురు, రోమ సైనికులకు మంతురు మన ఓడుతాడు, అత్తవారం మన ఓడుతాడా, మరి 7వ అధ్యాయం 32 వచ్చినది మన ఓడుతాడు. ఆ సైనికులకు వెళ్తారు వాడిని తీసుకోదానికి, వాడిని సిచ్చిసోరేంజారు. రోమా సైనికులకు మంతురు అనమాట. ಅವರು భారత్కు ఓరు బాతికేతరెత్తుకు మరి మా అధికారం వెళ్ళకుండా నింబేలా మరి సిచ్చిన మరి సిచ్చ వాటినాక అధికారం నీకు బేలా మిందే ఇంజరే మరి ఓరు వాసి యేసుక్రీస్తుని జైలు వాడుతూ. ఒకవేళ ఇండు మరి మోసే ఆజ్ఞింపేసి ఇల్లు ఎదురికి ఎత్తను అనుకో, మరి మోసే ఆజ్ఞని పాటిష్టం పిల్లలు ఏం జరే మరి అగమందని ఈదురికి పరిసరికి అందరూ ఈయనపోరో మరి నింద పడుతారు, తప్పు పడతారు అన్నమాట. అందుకని యేసుక్రీస్తు ఆ గోడుకు మరి బాధకెత్తకరా కష్టమే అనమాట. ఒక వాసి తలపర మొత్తం నేను బాధకైతే నేను ఆటోటని గురించి తలపర మొత్తం, కానీ యేసుక్రీస్తు బాధ మొత్తం వంగి నేల్ద రాసరు మొత్తం ఈ గోడుకు. ఇక మళ్ళా ఓండు వంగి నేల్ద 7వ వచనము, ఓరు ఊకే వని తలుపరు మత్కడే ఓండు తిన్నంగా ఊడి మీ ఎవటే పాపమిల్లో ఓండు బేనుండో ఓండు మొదటి దీని పూర్వ రాయి ఎస్సవాలింజోరే ಕೆತ್ತೋ ಎಸ್ಸವಾಲಿಂಜೋರೆ ಕೆಚ್ಚಿ ಮಲ್ಲ ಒಂದು ಒಂಗಿ ನೇಂದ ರಾಸ್ತು. ఇంకోటి ஒரு ఊకే తలపర మొత్తారు, వాళ్ళకే తలపర మొత్తం నేను బాతకైతే మరి మోసే ఆజ్ఞామనే కదా అవకాశం నేను బాతకైతుంది కల్లా అయింది తలపర మొత్తం. కానీ యేసు ప్రభువుకు తెలుసు, బేలా జవాబుతో యేసు ప్రభువుకు తెలుసు, భారత దేవుడు కదా ಅವನು తెలుసు. ಆ ಸ್ಕೇಜ್ ಬೇಲ ಜವಾಬ್ ಇತ್ತು ஒரு ಊಕೆ ತಲಪರ್ ಮತ್ ಕಡೆ ಊಕೆ ಓನೇನು ತಲಪರ್ ಮತ್ ಕಡೆ ಊಕೆ ವಾದಿಸರು ಮತ್ತರು ಆ ಸ್ಕೇಸು ஒரு ತಿನ್ನಂಗ ಹೊರ ಕೂಡಿ ಬೆಳಕೆತ್ತ మీ అవుటే పాపమిల్ల వాడు బేండో వాడు మున్నే రాయ ఎస్సవాలి దొరికి ఎత్తున్నారు కెచ్చి మరి వాడు మళ్ళా నేల్ద రాసరు మొత్తం అది ఓల్డ్. మరి యేసు ప్రభు రాయేసి ఆవుకోవాలి ఇద్దరికి ఎత్తిల్లో మరి ఆవుకొద్దు ఇంజరికి ఎత్తిల్లో భారత్కు ఓన్ ఇరిగిసలు ఇంజరి కుట్ర ఓన్ తెలుసు, యేసుప్రభు తెలుసు, ఇది ఓరు కావాల్సిన 9 జనం తెలుసు అనమాట. కాబట్టి వాడు అలా ఎత్తకుండా మంచి జవాబు బాధికెత్త ఎత్తుకు మీ అవుటే బేనాథ్కు పాపం ఇళ్ళ కూడా మినండో వాడు మరి మొట్టమొదటిగా వాడు రాయేస్తాటి ఇంజరికి ఎత్తావు కెచ్చి మరి వాడు నేల్ది రాసారు మొత్తం అన్నమాట. ఒకటి బెచ్చ గొప్ప మాట. అసలు అవి ముందర అనుకుంటారు ఈడు మరి రాయేసి అవకొచ్చినరికి ఏదో బేల అనుకుంటారు. వాళ్ళకే ఒకవేళ ఈడు మరి అవకొద్దింజరికి ఇతరు బేల అనుకుంటారు. కానీ ఏసు బేల బాధకెత్తావు మరి పాపమిల్ల వాడు బేండ ఒకటి రాయేసినరికి ఎత్తావు అసలు ఒక బాధ తుంపుతారు. ఒకటికి 9 వచ్చినాము ఓరు ఆ మాటకి వేస్తస్కే పెద్ద టోరు నుంచి చిన్న టోరు దాకా ఒరొరో అగ్గ నుంచి దెమ్మిరి ఎత్తారు. ఏసు ఒంటరికి మొత్తం ఆ నాటుడి నడువు నిచ్చి మొత్తం మరి బెస్కత్కి యేసు ప్రభు ఆ మాటకి ఎత్తాడో మీ ఒకటి పాపం వెళ్ళవాడు రాయేసరికి ఎత్తాడో అగ మొత్త మరి జనుకు మరి ప్రజలకి చాలామంది ప్రజా మొత్తారు మొత్తం మనుషులకు మొత్తారు. ఊరు ఆ మాటకి వేస్తస్కే మరి పెద్ద డోర్ నుంచి చిన్న డోర్ వరకు ఒరొరో అగ నుంచి దెమ్మెరుతారు. ఒకటి ఒర్ర మాట అవడాడు యేసు ప్రభుని ఒర్ర మాటకేది ఊరికి తెలుసు, ఊరి మనిషిని బాత మీద ఊరు తెలుసు. మరి యేసు ప్రభు మీ ఎవటి పాపం ఇల్లవాడు బేండో తలుపుతాపయ్యా ఊరు మరి పాపం ఇల్లవాడు బేండో మరి నాయక పాపం ఇల్లే ఇంజరు ఊరు కెత్తాదిల్లరు, నాయక పాపం ఇల్లే ఇంజరు ఊరు ఆ నాటుడు పూరు రాయి ఎసాదిల్లరు. కానీ మరి పెద్ద టోరు నుంచి మరి చిన్న టోరు వరకు అవి నుంచి తేది దెమ్మెరుతారు, అవి గురించి దెమ్మెరుతారు అగ గోడటి. మరి మనం రక్షించిన దేవుడు యేసుక్రీస్తు, యేసు ప్రభే. నీ కష్టం ఏందే, నీకు ఆపద మరి సమయం నీ ఆపద వక్తస్కే మరి ఆ సమయత నీ రక్షించిన దేవుడు ఉండే. నీకు బాధ వినకే, నీకు శ్రమ వినకే మరి ఆ శ్రమ నుంచి ఆ బాధ కష్టం నుంచి రక్షించిన దేవుడు ఉండే. భరత్కోను తెలుసు, మరి నీ జీవితం బాధ తెలుసు. నీ జీవితాతే వాడు గొప్ప 19కి వాడు బెస్కే సిద్ధంగా మేము
ಬೆಸ್ಗೆ ಒಂದು ಸಿದ್ಧಂಗ ಮೀನೋಣ అనమాట. ಓಲ್ಟಿ ಆಗ ಮತ್ತವರು మరి కుట్ర దుంకుతారు, యేసుక్రీస్తుని బేలా ఇరిగేసేవారు కుట్ర దుంకుతారు, ఆ తప్పు దుంకుతా నాటు నాకు తీస్తారు. కానీ ஒரு తలపుత ప్రశ్న మంచి ప్రశ్నే, కానీ యేసు ప్రభు ఇత్త జవాబు చాలా గొప్పది. మరి మోసేకెత్తాడు ఈ నాటుడప్పుడు రాయేసి ఆకువాలి అని తలుపుతారు, కానీ యేసు ప్రభు మీ ఎవరి పాపమిల్లో వాడు రాయేసి ఎత్తవాడు బెచ్చో మరి గొప్ప న్యాయం తీరుస్తూ ఉండు. వాడు న్యాయం తీరుస్తాను దేవుడు. నీ ఏమిటో నా ఏమిటో న్యాయం కూడా న్యాయం తీరుస్తావు. దీని విషయదన్నా మరి అన్యాయంగా నేను అన్యాయం తుంపుతారే బిడ్డనా, కానీ వాడు న్యాయం తీరుస్తాను దేవుడు. ఈ లోకతే మరి మనుషులకి మన న్యాయంగా మన ఊడోరు, మన న్యాయం తీర్చాలోరు. ఈ లోకతే వేరే మనుషులు కూడా మరి దేవుడు లేక 100% న్యాయం తీర్చాలి. బేదోరు సమయతోరు మరి న్యాయం తీర్చాలోరు. అన్ని సమయాన్ని ఒక న్యాయం తీర్చాలోరు. కానీ యేసు ప్రభు ఆ దేవుడు మరి ఒక గొప్ప న్యాయవంతుడిగా వినం, ఒక న్యాయం తీర్చని దేవుడిగా వినం. వాడు మంచి న్యాయం తీరుస్తాం. మరి అలాంటి దేవుడు మనడు కలిగి ఉన్నాడు. మన న్యాయం రోజుకి ఇలాంటి న్యాయం దొరకవు. ఆ గోడటి మరి ఆగ మందని ఆ పరిసేవరికి కానీ లేకపోతే ఆ బోధించిన వారికి కానీ వేంద్రని తప్పించరికి ఎత్తిలో దేవుడు మీ తప్పు లేకపోతే ఆ నాటు తప్పించారు వేంద్రకి ఎత్తిలో, కానీ మీ ఎవట పాపం ఇల్లేవారు రాయసటిందరికి ఎత్తవాడు. బెచ్చ గొప్ప దేవుడు, మనం రక్షిస్తున్న దేవుడు యేసుక్రీస్తు. ఎలాంటి శ్రమ కష్టం వత్కం సరే, మరి బాధ వత్కం సరే, మరి వాడు రక్షిస్తున్న దేవుడు. ఆ సమయతని మౌన మత్కు వాడికి నమ్మకెత్తుకు మరి ప్రాంతంకు వాడు రక్షిస్తున్న దేవుడు ఉండే వాడు 2 మాట మనం ఓడతాడా. ఒకటి మరి తప్పు తుంపుత నాటుడి, అది బేలాంటి పరిస్థితి మత్తే. తర్వాత రక్షిస్తున్న దేవుడు, మరి మన దేవుడు బేలా న్యాయం తీరుస్తూ బేలా రక్షిస్తూ ఇతను మనం ఓడతాడా. మరి 3వది మనం ఓడకడ మరి 10 నుంచి 11 వచ్చిన 2 వచ్చిన మనం ఓడకడ నేను చదువుతాను. ఆ నాటుడిని తప్ప ఇంకా ఏరే బేనూరు ఇల్లోరు ఇంజి ఏసువుడి నాటుడినే నీ పొర తప్పు వాడుతారు బెగత్తరు ఎంజుతాడు. కనీసం ఉరొండన నీ పొర తప్పు వాటిల్లుండే ఇంజరికెత్తారు. ఆ గూడుకు ఆగ మొత్తరు పెద్దడు వచ్చినట్టు అందరూ దిమ్మెరుతారు. యేసు ప్రభు మొత్తం మరి ఆ నాటుడిని ఇచ్చి మొత్తగా అసలు యేసు ప్రభు తలుపును మరి నాటుడినే మరి నీ పొర తప్పు వాడుతారు బేనూరికి ఇల్లురే, మరి ఉరొండన నీ పొర తప్పు వాడుతారు నీకు ఇల్లుండే తలుపును ఊడటి మరి తప్పు వాడతారు బెగత్తరు తలుపును ఊడటి. ఇక మన ఊడుకు అగ్గ ఒరవటే పాపం మిందే కాబట్టి అగ మొత్తం అందరు దెమ్మెరుతారు. బేను కూడా మరి ధైర్యం తుంగాదిల్లు ఆ నాటు పొర రాయస్థానానికి బేను ధైర్యం తుంగిదిల్లు భారత్కు ఒక హృదయత తప్పు మిందే ఒక జీవితత తప్పు మిందే. కానీ ఆ 20 మీనరు బేను యేసు ప్రభు మీనం తర్వాత ఆ నాటుడు మింది. ఆ నాటుడు తప్పు దుంకుతే కనుక ఆ నాటుడికి న్యాయం కావాలి కనుక మరి పశ్చాత్తాపం మరి పొందోరాక మిందే ఎత్తుకు ఆ తప్పు తెలుసుకుంటే మనసు మిందే కాబట్టి ధైర్యంగా నిచ్చి మిందే. మరి ఆ తలక ఇడుపు వాటి కూడా మరి బాధపరచడు కూడా అచ్చమంతమునగా మరి నిచ్చిమత్త ఆ నాటుడు చూడండి. బెచ్చు ధైర్యం తప్పు ఒప్పుకున్న ధైర్యం మీద ఆ నాటుడు. వాళ్ళకే ఆ యేసు ప్రభు మీద భారత్కు మరి యేసు ప్రభు సుబ్రహ్మణ్యం దేవుడు ఓ నవటే బేరి తప్పు వెళ్ళే ఓ నవటే బేరి పాపం కూడిల్లే. వాళ్ళకే వాడు న్యాయం తీరుస్తున్న దేవుడిని కాబట్టి ఉండగ మీనం ఇంకా బేన కూడా అక మందకుండా దెమ్మెరుతారు. ఆ నాటు సిచ్చిసోళ్ళందరూ వత్తరు కూడా దెమ్మెరుతారు. ఆ నాటు కూడా తప్పు వాడవాళ్ళందరూ వత్తరు దెమ్మెరుతారు. కానీ తప్పు తుంపుతా ఆ నాటుడి మరి ధైర్యంగా తప్పు ఒప్పుకుంటారు, హృదయతే ఒప్పుకుంటారే. మరి యేసుక్రీస్తుని ఒకటే మున్నె నిత్యమైంది. మరి యేసుక్రీస్తు అక మీను న్యాయం తీర్చున్నాక మీను అక్క ఊడటి న్యాడు నీ ఒకటి కూడా పాపం మిందే. మరి తప్పు ఒప్పుకునే ధైర్యం నీకు మిందే.
మరి మత్కు తప్పు ఒప్పుకుని ధైర్యం మత్కు మరి న్యాయం తీర్చిన దేవుడు మినం యేసు ప్రభు మినం ఇంకా ముందుకి మన ఓడు కదా దానికి ಅದು ಇಲ್ಲೇ ಪ್ರಭುವ ಇಂಜಿ ಕೆತ್ತೆ ಅಸ್ಕೆ ಏಸು దాన్ని ನೋಡಿ నన్న కూడా నీ పొర తప్పు వాటను ನಿಮ್ಮ అన్ను ఇంకా పాపం తుంగొద్దు ఇంజరే ಕೆತ್ತೋ ఒకటి మరి మూడోది మన బాధ ఊడితారు ఎత్తుకు మరి రక్షణ ఇదని దేవుడు ఓండ ఎత్తది మన ఊడితాడు ఈ 10-11 వచ్చాడు నుంచి ఇక తప్పు తుంగనವರು ఇల్లోరైన తర్వాత ఇల్లోరైన ಕೆತ್ತ ಆ ನಾಟೋಡಿ ಇಲ್ಲರು ಪ್ರಭು ಆಯ್ದರಿಗೆ ಎತ್ತೆ ಅಸ್ಕೆ ಏಸು ಕ್ರಿಸ್ತು ಪಾತ್ಕೆತ್ತೋ ಆ ನಾಟೋಡ್ತೋನೆ మరి నన్ను కూడా నీ పొర్రో తప్పు వాటను ನಿಮ್ಮ ಅನ್ನು ನಿಮ್ಮ ಬೆಸ್ಕೆ ಪಾಪం తుంగొద్దు జరకెత్త ఆ నాటోడు తప్పు దుంగితే ఇంకా ఆ నాటోడు కావాల్సిన బాధ ఎత్తుకు మరి క్షమాపణ కావాలా ఆ నాటోడికి మరి తప్పు దుంగితే కాబట్టి మరి దాని పాప క్షమించబడతావాలి మరి పశ్చాత్తాపడితే మరి ఇంజ ధైర్యంగా అతను కావాలి దాని తర్వాత ఆ పాప క్షమించి మరి లోన్ అవుతున్నాడు కావాలి వాళ్ళకి ఏసయ గమ్యనో ఆ నాటోడు పాప క్షమిస్తూ ఉండు వాళ్ళకి మరి నన్ను కూడా నీ పొర తప్పు వాటನೆತ್ತೋ ನಿಮ್ಮ ಲೋನನ್ನು ನಿಮ್ಮನ್ನು ಈಗ ಬೆಸ್ಕೆಡಿಗೆ ನಿಮ್ಮ ಪಾಪವನ್ನು ತುಂಗೋದು ನರಕೆತ್ತೋ ಏಸೆ ಉಡಟಿ మరి బెచ్చో దయ కనికరం తోతం దేవుడు దయ కృప తోతం దేవుడు ఊడటి ఒకటే బెచ్చో దయ మీందే మరి కృప మీందే ఊడటి మరి అలాంటి దేవుడు మరి యేసయ్య మరి అలాంటి దేవుడు యేసు క్రీస్తు మన ఊడుకు బెచ్చో గొప్ప దేవుడు రచన ఈదని దేవుడు ఓండే ఒకటి నన్న కూడా నీ పొర తప్పు వాటనెత్తావు అవును ఓండు మన పొర తప్పు వాటనకిల్లో ఆ తప్పిని ఓని పొర వాటి ఓండు మరి ఆ శిక్ష అనుభవించిన మినో ఇంకా మనసాక మినో అచ్చ గొప్ప దేవుడు యేసు ప్రభు అనమాట ఓడు మరి ఇంకా నీ మంచి ఇంకా నిమ్మ పాపం తుంగొద్దు దొరికెత్త ఓడటి ఓని కృప ఓని కనికరం ఓడటి వాడు దేవుడు కనుక వాడు శిక్ష వాటొచ్చు మరి శిక్ష వాటొచ్చు కానీ వాడు శిక్ష వాటిల్లో భారతకోడు మరి ప్రేమమందని దేవుడు వాడు కృపగల దేవుడు దయగల దేవుడు వాడు మన పాపను క్షమిస్తున్న దేవుడు మరి అలాంటి దేవుడు మరి బేనును ఎత్తుకోండి యేసు క్రీస్తు మాత్రమే ఓండే మరి అలాంటి మరి దేవుడు గొప్ప దేవుడు వాడు క్షమిస్తున్న దేవుడు వాడు గొప్ప దేవుడు శిక్ష వాటును కానీ ఆ శిక్ష నుంచి వాడు తప్పిస్తావు నేను తప్పిస్తావు ఆ శిక్షను తప్పిస్తావు మరి అందుకని రోమ మరి 8:1 ఇలా మిందనమాట మరి యేసు క్రీస్తుని ఒకటే మరి కట్టు మంచి బతికిన వారికి దేవుడు శిక్ష వాటోని జరిగింది అవును వాడు చాలా గొప్ప దేవుడు అక్కడ చాలామంది జనం వస్తారు వారందరూ మంచి ఆ నాటుడు పొర రాయి ఎస్తనానికి వారు సిద్ధం వస్తారు ఆ నాటుడిని ఆవుకోడానికి సిద్ధం వస్తారు కానీ ఆగ గొప్ప దేవుడి మీద ఏసాయ మీద వాడు ఆ నాటుడిని రచిస్తున్నాక గమ్మినం ఒర్రో రాయి కూడా అర్ధకుండా మంచి జవాబుకి ఎత్తావు మంచి న్యాయం తీరుస్తావు ఆ దేవుడు మరి న్యాయుడు కూడా అదే దేవుడు మరి నీ జీవితం నా జీవితం వినం నీకు మరి బాధ మిందే శ్రమ మిందే అతను తప్పు దుంకుతున్న బాధ మిందే ನಿಮ್ಮ ಓನಗತ್ಕು ಆ ತಪ್ಪು మరి తీసి వాటిని నేను క్షమిసి నీకు కొత్త జీవితం ఇద్దాం ఈ గోటి ఆ నాటుడికి మరి బెచ్చో బాధ మరి బెచ్చో మరి భయం ఇవన్నీ మొత్త బెచ్చో సిగ్గు ఇవన్నీ మొత్త కానీ ఇంజూడటి ఆ నాటుడి మరి పాపాన్ని క్షమించబడతా ఏసయ్య క్షమిస్తో ನಿಮ್ಮ లోనನ್ನು మరి ನಿಮ್ಮ ಬೆಸ್ಕడికి పాపం తుంగొందు దొరికేస్తావు ఇదికు గొప్ప జీవితం మరో కొత్త జీవితం ఇస్తావు ఆ నాటుడికి అన్నమాట ನಿಮ್ಮ ಲೋನನ್ನು నీ పొరను శిక్ష వాటను తప్పు వాటను కానీ ನಿಮ್ಮ బెస్కే పాపం తుంగొద్దు దొరికెత్తావు ఏసయ్య అవును వాడు క్షమిస్తా భయమన్నాడు మరి బెస్కే పాపం తుంగడానికి వీలులే భారత్కు వాడు మన పాపని క్షమిస్తుంది దేవుడు అనమాట మన పాప క్షమించబడతా కాబట్టి మన లో నుంచి మరి పాపం తుంగడానికి ఇల్లే అనమాట మరి 2000 మన సంవత్సరం క్రితం కూడా మరి యేసు ప్రభు మరి నీ శాంక నా శాంక ఈ లోకతికి వస్తావు
ಈಗ ಮಾಡು ಬೆಲ ಓಡ್ತಾಡೋ న్యాయము మరి ప్రేమ అవుతుందో మరి నాటడవుట మనం ఓడతాడు. అలాంటి న్యాయము ప్రేమ ఆ కలువర శిలువ పొరవడుతో ఈ లోకతిని దుంకుత దేవుడు మరి మనుషులకి అందరి దుంకుత దేవుడు ఓడే మరి మనిషి పాపం దుంకుతపోయా ఆ పాపం దుంకుతపోయా ఓనికి మరి చావు ఇత్తది వస్తే ఆ సావు తప్పేసినాకి చావు నుంచి మనిషిని తప్పేసినాకి యేసు ప్రభు మరి ఈ లోకದ దిగి వత్తో మరి పొరడు నుంచి ఆ శిలువ పొరవడు బలి ఎత్తో ఓ నెత్తురు కారుస్తో వాడు న్యాయవంతుడు కనుక వాడు మనం శిక్షించవాలి. వాళ్ళకే వాడు ప్రేమందని దేవుడు కనుక వాడిని ప్రేమ తింతోతవాలి. ఇవి రెండు ఆ శిలువ పొర జరుపుతా రోజు. ఇవి రెండు వాడి న్యాయము వాడి ప్రేమ ఇత్తది ఆ శిలువ పొర మనం ఊడితాడా మరి నిమ్మనన్న మరి పాపం దుంకుతాడు కనుక మనకి సావు వస్తే ఆ సావు మనడు మరి ఆ శిలువ పొర మనడు డొల్లి దేవాలి కానీ ఏసయ్య డొల్లి ఎత్తు ఓని మనం శిక్షించాలి కాబట్టి మన తప్పు అంతా ఓనిపొర వాటి ఆ శిక్ష ఓనిపొర వాటి ఓండు బలి ఎత్తాం బలి వేసి ఆ ప్రేమ మనకు తోస్తాం ఆ రచన మనకిత్తాం ఆ దయ కనికరం మనకు తోస్తాం ఒకటి. ఇప్పుడు న్యాయవంతుడు కనుక వాడు శిక్షించవాలి వాడు ప్రేమ గలవాడు కనుక వాడు మనం రక్షించవాలి. ఆ శిక్ష ఓండే ఆ శిలువ పొర వాడు మరి భరిస్తాం మరి మనం ప్రేమిసి మనకి రక్షణ మనకిస్తావు వాడు బలెత్తావు వాడు నెత్తురు కారుస్తావు డొలి ఎత్తావు వాడు మరి 3వ రోజు గిరుడు తేత్తావు వాడు మళ్ళీ మరి ఆ లోకత్కి వస్తావు వాడు పురోడు దిమ్మెరుతావు పరలోకత్కి వాడు మళ్ళా గిరుడు వాదనకు మీరు ఆ దేవుడు ఈసారి వత్తపోయా వాడు అందరికీ వాడు న్యాయం తీరుస్తావు వాడు నమ్ముతున్న అందరిని వాడు తీసిపోతావు మరి మిగతా వారందరూ కూడా న్యాయం తీర్చుతాడు. మరి మా నోడుకు రోమపత్రికతే మా నోడుకు మరి 3వ అధ్యాయము 23-24 వచ్చిన నన్ను చదువుతాను. మరి బాత తేడా ఇల్లకుండా అందరూ పాపం తుంగి దేవుడు గొప్ప తనితిని ఏందనకి మరి అరగతే ఇల్లు వారిగా అత్తారు గోని దేవుడు ఓని దయతిని పేసి జనకందరుని ఉచితంగా ఓనితోట నీతిమంతురికి నా తుంపుతో ఇద్దు యేసు క్రీస్తు దోరింపునే మనకి కలక్తా ముక్తి. చూడండి అందరూ పాపం దింగి మొత్తారు కానీ అందరూ పాపం దింగి మరి దేవుడిగా వాదనకి దేవుడికి గొప్పతనం ఏదనానికి మరి అరగతి ఇళ్ళవారిగా వారు మొత్తారు కానీ దేవుడు దయతని పేసలే మరి ఉచితంగా నీతి మంత్రిగా మనం తుంపుతాం ఇతుకు మన ఒకటి మన పాపము ఆ తప్పు ఓనిపర వాటి శిక్ష అనుభవిసి నానిని ఒక నీతి మంత్రిగా వండుతుంటాం అనమాట. మరి బెస్కట్కు నిమ్మనన్నా మరి యేసు క్రీస్తు దేవుడిని జరే ఓడే నా పాపాన్ని క్షమించిన దేవుడి జరే మనం ఒప్పుకుంటాడు ఓడే దేవుడి జర మనం ఒప్పుకొంచి మనం వాడిని అంగీకరిస్తాడు వాని పర విశ్వాసం మనం తాయిస్తాడు మన రక్షణ పొందుతాడు మన నీతి మంత్రికైనా మన తీర్చబడితారు. ఆ రోజు దేవుని మర్రి దేవుని మయడిన ఆ రోజు మనడు అవుతాడు. కాబట్టి మరి నాడు యేసు క్రీస్తు మరి నీకు నా కూడా మరి నాడు కూడా వాడు సిద్ధం మీను నీ బాధ నీ శ్రమని తప్పించిన వాడు సిద్ధం మీను మరి నేను మరి నేను దుంకుత తప్పు బాధ తప్పు మీదే నీ ఒకటే ఒకవేళ నీ తప్పు మతుకు ఆ తప్పు తీసి పట్టడానికి దేవుడు సిద్ధంగా మీను మరి ఒప్పుకున్న ధైర్యం నీ మీదే ఆ నాటోడు తీస్తూ మరి పశ్చాత్తాపం ధైర్యం నీ మతుకు వాడిని క్షమిసి ನಿಮ್ಮ ಲೋನನ್ನು ನಿಮ್ಮನ್ನು ನಿಮ್ಮ ಮಲ್ಲ ಪಾಪం ತುಂಗೊದ್ದು మరి బిస్కెట్ ತುಂಗೊದ್ದು ఇంజరే కెచ్ నేను రోజుతో మనం శిక్షిసిన దేవుడు అయ్యో వాడు మనం రక్షిస్తున్న దేవుడు మరి అలాంటి దేవుడిని నిమ్మనన్న మరి ఏమన్నా కలిగి మతుకు మరి దేవునికి వందన ఒకవేళ అలాంటి దేవుడిని కలిగినే ಅದಕ್ಕೆ ನ್ಯಾಯ ನೀವು ಬರ ಅದಕ್ಕೂ ನೀ ಪೊರೋ మరి ఒర్రో రాయి అర్ధకుంటా ఒర్రో తప్పు నీ పొరో మరి అర్ధకుంటా నేను కాపాడడానికి మరి న్యాయం తీర్చడానికి మరి నేను రక్షిస్తున్నానికి నీకు రక్షణ ఇదడానికి మనం సిద్ధంగా మరి ఆ దేవుడిని మరి నేను నన్ను కాపాడుతావు
మన తప్పు ఒప్పుకొచ్చి మన పాప ఒప్పుకొచ్చి మరి ఓనవటి మన మతుకు సాలు వాడు మనల్ని కాపాడుతాడు. వాడు మనల్ని కాపాడుతాడు. ఆ నాటుడు ఒకటి, ఆ నాటుడి కొత్త బతుకు ఇస్తాడు యేసు ప్రభు. మరి 3 మాట మనకి ఆస్తాడా మరి తప్పు తుంకుత నాటుడి గురించి. దాని తర్వాత మరి రక్షిస్తని దేవుడు యేసు గారు మనం కొడతాడా. తర్వాత మరి రక్షణ అయ్యిందని దేవుడు మరి ఓండి అయింది కొడతాడన్నాడు. ఇంకోండి మనం శ్రమిస్తాం కాబట్టి కొడతాడన్నాడు. మరి నేడు మరి నిమ్మ మరి బేలామిని నీ పాప క్షమించే భర్తకే మరి నీ పాప నేను క్షమించే భర్తకు మంచిదే. ఒక ఇల్లు పోతే మేము ఏసైనాక నిమ్మ వాడు నీ పాప క్షమించి నీ కొత్త బతుకు మంచి బతుకోండి ఈతో నీ హృదయాతి మందని ఆ బాధ ఆ అపరాధ భావం తీసివాడుతో ఆ తప్పు తీసివాడితో మంచి బతికితో వెనిలరి వాడిని తోపిస్తుంది నీకు. మరి ఈ వాకింగ్ వేస్తున్నందుకు మీ అందరికి వందనాకు. మరి ఈ లైవ్ ప్రోగ్రామ్ క్యాన్స్తారు కూడా మరి ఊడుతారు కూడా మీ అందరు వందనాకు. ఇచ్చేదాకా ఊడుతుంది మీ అందరికి వందనాకు. మీరు రోజు ప్రాంతం కట్టి దేవుడు మేము దీవిస్తూ ఈ వెనిలరీ గురించి మీ లోతురికి మీ కుటుంబానికి మీ బంధువులకి అందరూ మీరు కెళ్ళండి. లైక్ తుంగటి మీరు షేర్ తుంగటి తర్వాత మీ కామెంట్స్ రాసటి. మరి మీరు రోజు ప్రతిరోజు ఈ వెనిలరీ గురించి సేవత గురించి మీరు ప్రాంతం కట్టి దేవుడు మేము దీవిస్తూ మరి చిన్న ప్రాంతం నన్ను ముగిస్తాను. దేవా నీ కొందరికి వచ్చినాను దేవా, నేను పెద్ద గొప్ప దేవుడిని దేవా. దేవా నేను మా ముహూర్తము తప్పుతంత నాటుడి మరి బేలా శ్రమించే భర్త మా ముహూర్తం దేవా. దేవా ఆనాడు తప్పు తుంపితే ఆ స్థితి ఊడుకు చాలా బాధాకరం ఉన్నాయినా. ఆగ మొత్తం యూదురుకు మరి పరిసేరుకు బోధిస్తున్న అందరూ ఊడుకోరు మరి నీ పొరు కుట్ర పన్ని అయినా మరి కావాలింజరు తప్పు మరి ఇరికిసినాక ఆ నాటుని పీస్తతో కానీ అయినా నేను మంచి జవాబుకి ఎత్తే నీకు వందనాలు దేవా. మరి రక్షించిన దేవుడిని నిమ్మేనైనా నీ ఒకటి బాత పాపం మీద దేవా నిమ్మ న్యాయం తీర్చిన దేవుడి నిమ్మే మంచి బతుకుదని దేవుడి నిమ్మేదైనా మా పాప క్షమించి దేవా మరి పాపం తుంగొద్దుంజరి కెత్తని గొప్ప దేవుడిని దేవా నిమ్మ మంచి ప్రేమగల దేవుడిని దేవా దయగల దేవుడిని దేవా నీకు వందనాలు దేవా. అలాంటి మరి దేవుడు మరి నా జీవితాన్ని మా అందరి జీవితాన్ని మొత్తం నీకు వందనాకి వచ్చినావు. మరి బేలియాత్కు దేవా ఈ లైవ్ మరి ప్రోగ్రామ్ ఊడరునైనా ఈ వీడియో ఊడరు మీనరు దేవా ఊరవుట్ కూడా నేను మంద దేవా. మరి వేడొద్దు మరి నేండు మరి ఓడరు మరి రచన యాందన్నారో ఒకవేళ అలాంటి దేవుడికి కావాలని అనుకుంటున్నారు దేవా. ఓ హృదయం కార్యంతున్న దేవా ఓ రచన అయ్యం దేవా ఓ పాప ఓడిని సేమిస్తున్నారు ప్రాంతంలో. మరోసారి ఈ వెనులదిని నీకైతే అప్పగిస్తున్నాను. అలాగే దేవా మా దేశాన్ని రక్షిస్తుందేవా. మరి కరోనా వైరస్ని రక్షిస్తుందేవా. మరి కరువు నుంచి మరి వరద నుంచి తుఫాను నుంచి మరి అన్ని బాధ కష్టశ్రమ నుంచి మేము రక్షిసి అందరికి మేము న్యాయం తింగుతున్న ప్రాంతం ఉన్నాను. ప్రతి ఒక్కరు మేము రక్షిస్తేవా నీ ఒకటి అందరు రక్షణ పొందడానికి సాయంత్రం ఉండాలి. ప్రార్థన యేసు పేరుతున్నాను దేవా. ఆమేన్ ఆమేన్. అందరూ వందనాకు దేవుడు దీవిస్తాం మీ అందరికీ వందనాలు.